ปุ้ยมีเรื่องจะสารภาพ ก่อนออกจากบ้านตั้งงบไปตลาดไว้ 300 พอแต่กลับจากตลาด ว่าแม่นถืกเลขท้ายสองโตมาใหม่ๆ คือเรื่องมันมีอยู่ว่า ปุ้ยตั้งใจจะไปตลาด แค่ซื้อของมาเฮ็ดกับข้าวกินแลงก็พอ คิดเมนูไว้เรียบร้อยแล้วเด้ ว่าจะต้มไก่แล้วก็ทอดไข่เจียวแค่นั้นก็พอละ ปุ้ยก็คิดรายการไว้ในหัวแล้วเด้ค่ะ ว่าจะซื้อไก่ ซื้อไข่ แล้วก็ซื้อเห็ด สามอย่างนี่ล่ะค่ะ แล้วก็ก่อนออกบ้านก็บอกเจ้าของอีกเด้อค่ะว่า ปุ้ย มื้อนี้อย่าเกิน 300 เด้อปุ้ยเด้อ มั่นใจค่ะ ถือเงินไปปานคนมีระเบียบวินัย ว่ามื้อนี้จั่งใดเจ้าของก็ต้องเฮ็ดได้ พอไปฮอดตลาด ก็ย่างไปซื้อไก่ก่อนเลยค่ะ แล้วก็ตามด้วยเห็ด แล้วก็หลังจากนั้นก็ว่าจะไปซื้อไข่ละค่ะ เหลียวเห็นแผงไข่ตั้งแต่อยู่ไกลๆแล้วค่ะ เล็งไว้แล้ว แต่ว่าเรื่องมันก็คือว่า ระหว่างทางสิไปซื้อไข่นั่นน่ะค่ะ จักว่าเหลือบเห็นหยังแหน่ บ่ว่าจะเป็นขนม บ่ว่าจะเป็นหมูสามชั้น บ่ว่าจะเป็นน้ำเต้าหู้ บ่ว่าจะเป็นขนมกะหรี่ปั๊บ บ่ว่าจะเป็นของหวานลอดช่องต่างๆ ขนมสอดไส้ก็มี หมากองุ่นกับแก้วมังกรก็เป็นตาแซ่บ เป็นตาแซ่บ ลืมไปเลยว่า หมากพริกสดก็เบิด หมากเล่นก็บ่ยัง ต้นหอมผักชีอยู่ในตู้เย็นก็เบิดแล้ว อันรายการที่เว้ามานี่ ข้อยสาวเอาติดใส่มือมาเบิดแล้วเด้อค่ะพี่น้อง ซั่วสิย่างไปฮอดแผงไข่ จักว่าเบิดจักร้อยจักบาทหมู่เจ้าว่า เพราะว่าอันนั้นก็อยากกิน อันนี้ก็อยากได้ อันพุ้นก็เป็นตาซื้อไปให้ลูกกินนี่ ก่อนออกจากบ้าน ตั้งงบไว้อย่างดี ตั้งใจไว้อย่างบักคัก แต่ว่าแผนพังเบิด ตั้งแต่พ้อแนวกินอย่างแรก ถือเงินสดไป 300 แต่ว่าเงินในบัญชีก็หายไปจ่อยเด้ค่ะพี่น้อง นี่ล่ะค่ะ เพิ่นถึงได้ว่า เสี่ยงหยังก็เสี่ยงได้ แต่ว่าเสี่ยงเจ้าของมันเสี่ยงยาก บอกไผก็บอกได้ แต่ว่าบอกใจเจ้าของมันยากคักอีหลี